किस्मत वालों को मिलता है प्यार के बदले प्यार। हमको फूलों के बदले कांटों के हार, किस्मत वालों को मिलता है प्यार के बदले प्यार, मिलता है प्यार के बदले प्यार, मिलता है प्यार के बदले प्यार। আমাদের ঢোকেনি, এক সেকেন্ড উপরে তো ঢুকবে না। দাঁড়াও দাঁড়াও, যদি যদি এটা বৃষ্টি করতে করতে পুরো জানলা অবধি চলে আসে তো ঢুকে যাবে। জানলা খুলবে আর ভাড়া ভ্যা করে ঢুকে যাবে। মিমিয়া দাদার ঝগড়া না করলে দিনই কাটে না। হ্যাঁ, মিয়া দাদা ঝগড়া না করলে ওনাদের দিনই কাটে না। ওনারা মানে নাটক করেই থাকে না, নাটক করেই থাকে।